వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఫ్రెండ్స్. మనం ఇంకొక టూల్ని ఇంట్రడక్షన్ చేస్తున్నాము. ఇది ఫ్రంట్ సస్పెన్షన్ లోపల పెట్టే టీ రాడ్ అండి. దీనికి స్ప్లెండర్కు యూజ్ అవుతుంది. ఇది ఉంటే మనం స్ప్లెండర్ సస్పెన్షన్ అనేది రిపేర్ చేయొచ్చు. బైక్ టూల్స్లో ఇది ఒక భాగము, కంపల్సరీ ఉండాల్సిందే. ఇది మనకి 250 పడింది. బెంగళూరులో ఇక్కడే షాప్లో తీసుకున్నాము. ఆన్లైన్లో ఉంటుంది, డబల్ తీసుకోండి అని చెప్తారు. 440కి అమెజాన్లో ఉంది. ఇటువంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. బాయ్.